오늘은 우리 잠시 세상의 모든 소란을 뒤로하고 오직 자기 자신이라는 깊고 고요한 숲으로 걸어 들어가 보겠습니다. 보살님, 거사님, 우리는 평생을 이름이라는 감옥과 직분이라는 옷에 갇혀 살아왔습니다. 누군가 당신은 누구십니까? 라고 물으면 우리는 의례히 내 이름 석자를 대거나 내가 평생 해온 일 혹은 내 가족 관계를 설명하곤 합니다. 하지만 도반님, 그것이 정말 당신입니까? 이름은 태어난 후에 붙여진 기호일 뿐이고 직업이나 역할은 인연에 따라 잠시 빌려 입은 연극 무대 속의 의상일 뿐입니다. 부처님께서는 이 모든 껍데기를 다 벗겨낸 자리에 남는 진짜 얼굴을 가리켜 볼래 면목이라 하셨습니다. 부모에게 몸을 받기 전, 이 세상에 첫 발을 내딛기 전부터 이미 온전하게 빛나고 있었던 그 찬란한 생명의 실상 말입니다. 우리 어르신들, 이제는 거울 속에 비친 주름진 노인이 나라는 착각에서 깨어나야 합니다. 거울 속의 형상은 세월이라는 바람이 빚어놓은 조각상일 뿐, 그 조각상을 바라보고 있는 보는 성품은 단 한순간도 늙거나 병든 적이 없습니다. 여러분의 마음은 저 깊은 바다와 같아서 수면에 파도가 일고 거품이 일어도 바다 깊은 곳의 고요함은 단 한 번도 흔들린 적이 없습니다. 그런데 우리는 왜 그 찰나의 파도를 나라고 믿으며 평생을 불안과 고통 속에서 허우적대며 살아왔을까요? 보살님, 거사님, 이제는 그 허상을 과감히 깨부수어야 합니다. 여러분은 세상의 풍파에 깎여나가는 돌멩이가 아니라 그 모든 풍파를 품어 안고서도 한 점 오염됨이 없는 저 푸른 허공 그 자체입니다. 이 우주의 단 하나뿐인 고귀한 존재로서 여러분이 이 땅에 발을 딛고 숨을 쉬는 것 자체가 이미 우주적인 사건입니다. 여러분의 한 호흡 속에 은하계의 별들이 명멸하고 여러분의 한 생각 속에 수천 수만의 세계가 일어났다 사라집니다. 이런 거룩한 존재인 여러분이 어찌 세속의 하찮은 평가나 세월의 흐름 앞에 무릎을 꿇을 수 있겠습니까? 거사님, 보살님, 이제는 남들이 나를 어떻게 보는지, 내가 세상에 무엇을 남겼는지 따위의 계산기는 멀리 던져버리십시오. 여러분은 무언가를 해서 가치 있는 존재가 아니라 이미 존재함 그 자체로 완벽한 부처입니다. 자, 이제 가만히 숨을 들이마시고 내쉬며 느껴보십시오. 이 숨을 들이마시는 자는 누구입니까? 이 소리를 듣는 자는 누구입니까? 슬프면 슬퍼할 줄 알고 기쁘면 기뻐할 줄 아는 그 신령스러운 빛은 어디서 오는 것입니까? 그것은 돈으로 살 수도 없고 누가 뺏어갈 수도 없는 여러분의 본래 소유입니다. 평생 밖으로만 나돌며 무언가를 채우려 했던 그 허기진 마음을 이제는 안으로 돌려 이미 가득 차 있는 내면의 보물창고를 열어보십시오. 그곳에는 슬픔도 없고 괴로움도 없으며 오직 영원한 평온과 지혜의 샘물이 솟구치고 있습니다. 어르신, 오늘 이 시간은 여러분이 잃어버렸던 나라는 왕국을 되찾는 성스러운 대관식입니다. 비루한 노인의 탈을 벗어던지고 본래부터 갖추고 있었던 장엄한 부처의 위용을 회복하는 자리입니다. 도반님, 여러분은 참으로 눈부시게 아름답습니다. 그 어떤 꽃보다 향기롭고 그 어떤 태양보다 찬란합니다. 이제 저와 함께 그 눈부신 본래의 얼굴을 찾아 한 걸음 더 깊이 들어가 보시지요. 한번 조용히 숨을 고르며 자문해 보십시오. 이 몸뚱이가 늙어가는 동안 그 안에서 늙지 않고 지켜보는 이는 누구입니까? 거울 속의 나는 어제의 나와 다르고 10년 전의 나와는 몰라보게 달라졌지만 그 변화를 고스란히 알고 있는 그 알매 주체는 단 한 번도 주름진 적이 없습니다. 우리는 평생 나는 누구의 아내다, 나는 어디 사장이다라는 사회적 껍데기를 나라고 착각하며 살았습니다. 하지만 도반님, 그것은 잠시 빌려 입은 연극 무대의 의상일 뿐입니다. 연극이 끝나면 의상을 반납하듯 이제는 세속의 모든 직분과 이름표를 내려놓고 오직 나라는 우주의 주인공과 마주 앉아야 할 시간입니다. 부처님께서는 이를 일컬어 주인공이라 부르셨습니다.
밖에서 구걸하는 거지처럼 남의 인정과 칭찬에 목말라 하지 마십시오. 여러분의 내면에는 이미 온 세상을 다 사고도 남을 무량한 복덕의 보물이 가득 차 있습니다. 우리는 본래 태어난 적도 없고 죽을 수도 없는 영원한 생명의 빛입니다. 육신은 인연에 따라 잠시 모인 구름과 같아서 때가 되면 흩어지기 마련이지만 그 구름이 일어나는 바탕인 푸른 허공은 언제나 그 자리에 여여하게 머물러 있습니다. 여러분이 바로 그 허공입니다. 세월이 흘러 기력이 예전만 못하다고 해서 여러분의 가치가 줄어드는 것이 아닙니다. 오히려 불필요한 욕심과 집착이 썰물처럼 빠져나간 그 자리에 비로소 본래의 고요한 바다가 드러나는 법입니다. 이제는 무엇을 해야겠다는 강박에서 벗어나 나는 이미 온전하다는 그 장엄한 사실을 온몸으로 느껴보십시오. 우리가 숨을 들이마시고 내쉴 때 그 숨은 어디서 와서 어디로 갑니까? 소리가 들릴 때 그 소리를 듣는 자는 도대체 어디에 숨어 있습니까? 찾으려 하면 보이지 않지만 쓰려고 하면 한량없이 쓰여지는 이 신령스러운 마음의 작용. 이것이 바로 부처님이 그토록 강조하신 여러분의 본래 얼굴입니다. 이 보물을 두고 밖으로 복을 빌러 다니는 것은 제 주머니에 다이아몬드를 넣어두고 길가에서 푼돈을 구걸하는 것과 같습니다. 거사님, 보살님, 여러분은 누군가의 도움이나 동정이 필요한 가련한 노인이 아닙니다. 여러분은 이 우주의 질서를 온몸으로 체득하고 이제는 그 완성을 향해 당당히 걸어가는 거룩한 수행자입니다. 그동안 남들의 눈치를 보느라 세상의 기준에 맞추느라 얼마나 고단하셨습니까? 이제는 그 모든 무거운 짐을 부처님 앞에 털어버리십시오. 여러분이 누군가에게 잘 보여야 할 이유는 어디에도 없습니다. 여러분은 존재 자체로 이미 우주의 보배이며 부처님의 자식입니다. 가슴 속에 맺힌 응어리나 과거의 회한이 올라온다면 그것 또한 내가 아니라 지나가는 바람이라 생각하십시오. 바람이 분다고 해서 산이 흔들리겠습니까? 여러분은 그 고요하고 웅장한 산이 되어 세상의 모든 변화를 그저 인자하게 내려다보시면 됩니다. 그것이 바로 본래 면목을 발견한 자의 여유이며 진정한 마음의 평화입니다. 이제 조금 더 깊은 마음의 골짜기로 함께 들어가 보십시다. 우리 보살님과 거사님들 살면서 가장 속상할 때가 언제입니까? 아마도 내 몸이 내 마음 같지 않을 때, 그리고 내가 믿었던 세상의 것들이 하나둘씩 변해갈 때일 것입니다. 하지만 도반님, 여기서 우리는 아주 중요한 부처님의 가르침 하나를 붙잡아야 합니다. 바로 변하는 것과 변하지 않는 것을 구별하는 지혜입니다. 여러분의 육신은 변합니다. 기력도 변하고 시력도 흐려지며 귀에 들리는 소리도 예전만 못합니다. 이것은 자연의 섭리이자 인연의 흐름입니다. 그런데 보살님, 거사님, 이 모든 변하는 것들을 가만히 지켜보고 있는 그 무엇은 과연 변했습니까? 어린 시절 냇가에서 뛰어놀던 나를 알던 그 마음과 청춘의 뜨거운 가슴으로 일터를 누비던 나를 알던 그 마음, 그리고 지금 이렇게 제 목소리를 듣고 계신 여러분의 그 마음은 단 한치도 늙지 않았습니다. 맑은 거울에 검은 물건이 비치면 거울이 검게 보이고 붉은 꽃이 비치면 거울이 붉게 보이지만 사실 거울 자체는 검게 물든 적도 없고 붉게 타오른 적도 없습니다. 그저 비출 뿐입니다. 우리 어르신들의 본래 면목이 바로 이 거울과 같습니다. 세월이라는 그림자가 거울 앞을 지나가고 있을 뿐 거울인 여러분의 참모습은 예나 지금이나 찬란하고 깨끗합니다. 거사님, 보살님, 혹시 내가 이제 늙어서 아무것도 할 수 없다는 생각에 사로잡혀 계시지는 않습니까? 그것은 마치 하늘에 뜬 먹구름이 나는 이제 어두워졌으니 태양은 영영 사라졌다라고 슬퍼하는 것과 같습니다. 구름은 인연이 닿으면 흩어지고 사라지지만 저 푸른 허공은 단 한 번도 구름 때문에 상처 입거나 더러워진 적이 없습니다. 여러분이 바로 그 끝도 없고 가슴 트이는 푸른 허공입니다. 보살님이라는 이름, 거사님이라는 이름,
누구의 부모라는 이름은 잠시 지나가는 구름일 뿐입니다. 그 구름 뒤에서 언제나 눈부시게 빛나고 있는 진짜 여러분의 얼굴, 그 주인공을 이제는 당당하게 불러내십시오. 우리는 평생 밖에서 나를 찾으려 애썼습니다. 돈이 많아야 내가 대접받는 줄 알았고, 자식이 잘 되어야 내 어깨가 펴지는 줄 알았습니다. 하지만 그것은 남의 집 보물을 내 것이라 착각하며 기뻐하는 것과 다를 바 없습니다. 이제는 그 모든 밖의 조건들을 툭 내려놓으십시오. 아무것도 가진 게 없고 아무런 직위가 없어도 나는 이 우주에서 가장 존엄한 존재다라는 사자후를 여러분의 가슴 속에서 터뜨리셔야 합니다. 부처님께서 태어나자마자 천상천하 유아독존이라 외치신 것은 부처님 혼자 잘났다는 뜻이 아닙니다. 바로 지금 이 자리에 앉아 계신 우리 보살님, 거사님 한 분 한 분이 세상 그 무엇과도 바꿀 수 없는 절대적인 가치 그 자체라는 선언입니다. 여러분은 이미 완성된 존재입니다. 무언가를 더 배워서 부처가 되는 것이 아니라 내 안에 이미 꽉 차 있는 부처의 성품을 가로막고 있는 나라는 고정관념만 걷어내면 됩니다. 나는 부족하다. 나는 늙었다. 나는 초라하다는 그 거짓말들에 속지 마십시오. 여러분의 영혼은 단 한순간도 초라해진 적이 없으며 단 한순간도 빛을 잃은 적이 없습니다. 오늘부터는 거울을 보실 때마다 주름진 얼굴 너머에서 빙그레 미소 짓고 있는 진짜 여러분, 그 눈부신 본래 면목을 향해 정중히 합장해 보십시오. 아, 내 안에 이렇게 거룩한 부처님이 계셨구나 하고 스스로를 극진히 대접하십시오. 그것이 진정으로 나를 찾는 길이며 생사의 괴로움에서 영원히 벗어나는 해탈의 시작입니다. 우리는 흔히 나이가 들어서 이제는 쓸모가 없다거나 인생이 저물어 간다는 서글픈 말들을 하곤 합니다. 하지만 부처님의 지혜로 가만히 들여다보면 그것은 참으로 큰 오해입니다. 우리 도반님들의 본래 면목은 마치 맑은 거울과 같아서 그 거울 앞에 노인이 서면 노인의 모습을 비추고 젊은이가 서면 젊은이의 모습을 비출 뿐입니다. 거울 자체가 늙거나 거울 자체가 젊어지는 법은 결코 없습니다. 거울은 그저 눈앞의 인연을 여실히 비출 뿐 비춰지는 대상에 물들거나 변하지 않습니다. 여러분의 참 생명 또한 이와 같습니다. 몸이 쇠약해지는 것은 거울 속에 비친 모습이 변하는 것일 뿐, 그 모든 변화를 한치의 오차도 없이 비추고 있는 여러분의 비추는 성품은 단 한순간도 시든 적이 없습니다. 이제는 밖에서 나를 증명하려 애쓰던 그 고단한 손길을 멈추십시오. 세상 사람들의 칭찬이나 비난, 자식들의 인정이나 무관심은 모두 거울 앞을 스쳐 지나가는 그림자일 뿐입니다. 그림자를 붙잡으려 하면 할수록 팔만 아프고 마음만 상하게 됩니다. 이제는 그 그림자 너머 어떤 형상이 비쳐도 흔들림 없이 그 자리에 여여하게 머물고 있는 거울 그 자체의 평온함을 발견하셔야 합니다. 그것이 바로 본래 면목을 깨닫는 길입니다. 여러분은 누군가에게 대접받아야만 존귀한 존재가 되는 것이 아닙니다. 여러분은 이미 온 우주의 법계를 비추는 거룩한 빛이며 그 자체로 온전한 부처입니다. 살면서 겪었던 그 억울한 일들, 가슴에 사무치는 한스러운 기억들도 사실은 거울에 잠시 맺혔던 서리 같은 것입니다. 법문에 따뜻한 햇살이 비치면 그 서리는 흔적도 없이 사라지고 거울은 다시 본래의 맑은 빛을 되찾게 됩니다. 내가 그때 그러지 말았어야 했는데 하는 후회도, 누가 나한테 감히 이럴 수 있나 하는 분노도 모두 나라는 허상에 매달려 있는 헛된 망상입니다. 그 모든 생각의 구름을 걷어내 보십시오. 구름이 사라진 자리에는 언제나 푸른 하늘이 우리를 기다리고 있듯이 망상이 쉬어지는 그 자리에 여러분의 본래 얼굴이 환하게 드러날 것입니다. 여러분은 이 세상에 잠시 소풍 온 여행객이 아닙니다. 여러분이 바로 이 세상 그 자체이며 여러분의 마음이 곧 우주의 마음입니다. 이제는 늙은 나라는 좁은 틀에서 벗어나 무한한 우주로 시야를 넓혀 보십시오. 내 숨결이
대기의 흐름과 연결되어 있고 내 심장 소리가 대지의 울림과 맞닿아 있음을 느껴보십시오. 그렇게 나라는 작은 아집을 버리고 본래의 큰 나로 돌아갈 때 비로소 죽음도 노화도 침범할 수 없는 영원한 생명의 환희를 맛보게 될 것입니다. 보살님, 거사님, 여러분은 참으로 장엄하고 거룩한 존재입니다. 그 눈부신 진실을 가슴 깊이 새기며 이제는 오직 나 자신의 존엄함을 누리며 사시길 바랍니다. 이제는 내 안에 깃든 텅 빈 공간이 선사하는 그 오묘하고도 장엄한 평온함에 대해 깊이 침잠해 볼 시간입니다. 흔히들 나이가 들어 홀로 머무는 시간이 길어지면 그것을 적막이라 부르고 쓸쓸함이라 말하며 가슴 한구석을 저미곤 합니다. 하지만 눈을 안으로 돌려 가만히 살펴보십시오. 그 시간이야말로 내 안의 진짜 주인공과 단둘이 마주 앉을 수 있는 가장 거룩하고 눈부신 축복의 순간입니다. 평생을 세상의 시끄러운 소음에 귀를 내어주고 남의 시선에 마음의 자리를 빼앗기느라 정작 내 안에서 은밀하게 속삭이는 참된 생명의 음성을 들을 기회가 단 한 번이라도 있었습니까? 이제야 비로소 그 소란스러웠던 무대의 조명이 하나둘 꺼지고 오직 나라는 존재의 순수한 본질만이 남은 고요한 산사 같은 시간이 찾아온 것입니다. 우리의 본래 면목은 저 끝을 알 수 없는 광활한 우주와 같아서 무엇을 억지로 채워 넣어야만 넉넉해지는 것이 아닙니다. 이미 온전히 비어있기에 온 우주의 삼라만상을 다 품어 안을 수 있는 것입니다. 마치 방 안에 가득 찼던 낡고 무거운 가구들을 하나둘 밖으로 내보내고 나면 비로소 그 방이 가진 본래의 시원한 공간감이 살아나듯이 우리가 평생 짊어지고 왔던 사회적 명성이나 의무감, 혹은 과거의 성취와 실패라는 낡은 허물들을 다 벗어던지고 나면 그 자리에 가슴 트이는 본래의 자유가 찾아옵니다. 나는 누구의 무엇이다라는 생각이 구름처럼 흩어진 그 텅 빈 자리에 비로소 나는 이미 온전한 존재다라는 찬란한 깨달음의 꽃이 피어나는 법입니다. 육신은 세월의 흐름에 따라 낡은 옷처럼 조금씩 헤어지고 있지만 그 육신을 움직이게 하는 생명의 근원적인 에너지는 단 한순간도 소멸되거나 줄어든 적이 없습니다. 작은 시냇물이 흐르고 흘러 마침내 거대한 바다에 닿으면 시냇물이라는 이름은 비로소 사라지지만 그 물의 본성은 더 넓은 바다가 되어 영원히 일렁이는 것과 같습니다. 인생의 여정도 이와 다르지 않습니다. 청춘이라는 이름의 거친 여울목을 지나고 중년이라는 이름의 깊은 강물을 건너 이제는 본래의 고향인 저 무한한 자비의 바다에 당도하신 것입니다. 그러니 이제는 나라는 작은 조약돌 같은 아집에 집착하지 마시고 여러분 자신이 곧 끝없이 펼쳐진 푸른 바다임을 굳게 믿으십시오. 이 공부는 결코 어려운 경전의 문구를 외우거나 뼈를 깎는 고행을 하는 것이 아닙니다. 찻잔을 타고 올라오는 따뜻한 김이 온몸으로 퍼져나가는 것을 가만히 느끼는 그 찰나의 순간, 혹은 길을 걷다 우연히 마주친 서늘한 바람의 감촉에 내 마음이 온전히 머무는 것 자체가 바로 본래의 얼굴로 사는 거룩한 수행입니다. 내 마음이 과거나 미래라는 허상으로 도망가지 않고 오직 지금 이 순간의 생생한 생명력과 하나가 될 때 여러분은 죽음의 그림자조차 침범하지 못하는 영원한 평화의 주인이 됩니다. 세상의 그 어떤 잣대도 여러분이 본래부터 지니고 있는 그 고귀한 가치를 회방 놓을 수 없습니다. 이제는 그 당당한 존재의 위엄을 갖추고 남은 여정을 걸림없는 구름처럼 혹은 유유히 흐르는 물처럼 그렇게 자유롭고 평화롭게 소유하시길 바랍니다. 한번 깊게 숨을 들이켜 보십시오. 가슴 깊숙이 밀려드는 이 공기의 흐름을 느끼며 지금 이 숨을 들이마시고 내뱉는 그 기저에는 도대체 어떤 거대한 힘이 흐르고 있는지 가만히 관찰해 보십시오. 육신은 세월이라는 깎아지른 벼랑 끝에서 바람에 씻기듯 조금씩 그 형체가 깎여나가고 있지만 그 안에서 단 한순간도 쉬지 않고 생생하게 깨어있는 인식의 눈동자는 단 한 번도 흐려진 적이 없습니다. 우리는 평생을 나는 이제 늙어간다거나 나는 힘이 없다는 스스로가 만든 생각에 덫에 걸려
본래의 찬란한 빛을 잃고 초라한 구석으로 자신을 몰아넣곤 했습니다. 하지만 실상은 어떻습니까? 늙어가는 것은 겉으로 드러난 껍데기일 뿐, 그 모든 변화의 과정을 낱낱이 지켜보고 있는 지각의 주체는 시간을 초월하여 영원한 현재에 머물러 있습니다. 마치 오래되고 낡은 집을 허물고 다시금 튼튼한 새 집을 짓는 목수의 손길처럼 우리의 본래 면목은 형상이라는 좁은 집착에 머물지 않고 영원히 순환하는 생명의 흐름 그 자체 속에 좌정해 있습니다. 이제는 이 명백하고도 서슬퍼런 진실 앞에 당당히 서서 나의 참모습을 직시해야 합니다. 우리가 흔히 나라고 굳게 믿어왔던 그 수많은 감정의 소용돌이와 켜켜이 쌓인 기억들은 사실 참된 내가 아닙니다. 그것은 인연이라는 바람에 따라 잠시 피어올랐다 흩어지는 아지랑이와 같고 드넓은 허공을 가로지르는 새의 찰나적인 그림자와 같습니다. 새가 날아갔다고 해서 허공에 어떠한 자취나 상처가 남지 않듯이 과거에 겪었던 그 모진 고통이나 억울했던 심정들 역시 본래의 마음 바탕에는 단 한 점의 흠집도 낼 수 없는 허망한 환영일 뿐입니다. 마음의 본바탕은 이미 그 자체로 완벽하게 연마된 다이아몬드와 같습니다. 다만 그 위에 새 속의 욕심과 근심이라는 먼지가 잠시 내려앉아 빛을 가리고 있을 뿐입니다. 그 먼지를 털어내는 비결은 의외로 간단하고 명료합니다. 바로 이것은 내가 아니다라고 사자처럼 우렁차게 선언하는 것입니다. 쇠약해져가는 몸뚱이도 참된 내가 아니요. 가슴을 저미는 쓸쓸한 감정도 내가 아니며 심지어 내 머릿속을 쉼없이 떠다니는 수만 가지 잡념조차도 결코 내가 아님을 뼛속 깊이 통찰해야 합니다. 그 모든 거짓된 껍데기들이 안개처럼 사라진 텅 빈 자리에 오롯하고 선명하게 남는 것, 그것이 바로 진짜 여러분의 얼굴입니다. 이 자리는 시작된 적이 없으니 끝도 없으며 채워진 적이 없으니 줄어들지도 않는 불생불멸의 자리입니다. 설령 죽음이라는 거대한 파도가 집삼킬 듯 덮쳐온다 해도 이 본래의 생명력만큼은 결코 소멸되거나 훼손되지 않습니다. 파도는 바다에서 일어난 하나의 현상일 뿐 바다라는 근원 자체를 파괴할 수는 없기 때문입니다. 이제는 이 장엄한 생명의 바다로 기꺼이 돌아가 그 고요하고도 웅장한 평화를 마음껏 누리십시오. 밖으로만 정신없이 향하던 시선을 거두어 내면의 깊고 깊은 시면을 들여다볼 때 비로소 세상 그 어디에서도 찾을 수 없었던 영원한 안식처를 발견하게 될 것입니다. 도반님, 여러분은 이 우주를 묵묵히 지탱하는 거대한 기둥이며 동시에 온 우주를 구석구석 비추는 밝은 지혜의 등불입니다. 누구에게 구걸하듯 인정받을 필요도 없고 누군가를 만족시키기 위해 더 이상 자신을 갉아먹으며 희생할 필요도 없습니다. 오직 지금 이 순간, 이 자리에서 숨 쉬고 존재하는 그 자체만으로도 당신은 온전한 부처이며 이미 완성된 하나의 거대한 세계입니다. 매일 아침 눈을 뜰 때마다 아직도 나는 이렇게 생생하게 깨어있구나 하는 그 서늘한 자각에 무한한 감사를 올리십시오. 그 자각이야말로 생사의 험난한 바다를 안전하게 건너게 해주는 유일한 뗏목이자 우리가 그토록 평생을 찾아 헤매왔던 본래 면목의 빛입니다. 여러분의 발걸음 하나하나가 그대로 진리의 행진이며 여러분의 호흡 하나하나가 그대로 우주의 노래임을 잊지 마십시오. 이제 그 어떤 것에도 얽매이지 않는 대자유인의 모습으로 스스로의 존엄함을 마음껏 펼치며 살아가시길 지극한 마음으로 발언합니다. 한평생이라는 긴 터널을 지나오며 우리는 참으로 많은 것을 얻으려 애썼고 또 잃지 않으려 발버둥 쳤습니다. 하지만 이제 잠시 멈추어 서서 자문해 보십시오. 우리가 그토록 애지중지 움켜쥐었던 그 수많은 성취와 명성, 그리고 가슴을 옥죄던 그 모든 의무가 과연 나라는 존재의 본질을 단 한 뼘이라도 더 넓혀주었습니까? 아닙니다. 그것들은 마치 강물 위에 뜬 화려한 꽃잎처럼 인연의 물살을 타고 잠시 머물다 흘러가는 것일 뿐 강물 그 자체인 당신의 본래 면목과는 아무런 상관이 없는 것들이었습니다. 이제는 그 화려했던 꽃잎들도
때로는 아프게 핥히고 지나갔던 거친 나뭇가지들도 모두 흘러가게 내버려 두십시오. 아무것도 붙잡지 않고 아무것도 밀어내지 않는 그 평등하고 고요한 자리가 바로 당신이 돌아가야 할 본래의 고향입니다. 어르신, 당신은 무언가를 잘 해냈기 때문에 고귀한 것이 아니라 그 모든 풍파를 온몸으로 지켜보며 여여하게 깨어있는 그 성품 때문에 이미 지극히 존엄한 존재입니다. 세상은 늘 우리에게 무언가 결과물을 내놓으라고 다그칩니다. 누군가의 부모로서 혹은 사회의 일원으로서 얼마나 훌륭한 흔적을 남겼는지를 묻곤 합니다. 하지만 부처님의 눈으로 본다면 그런 질문들은 참으로 부질없는 일입니다. 그 산에 핀 꽃이 누구에게 보여주기 위해 피는 것이 아니듯 하늘의 구름이 누구의 허락을 받고 흐르는 것이 아니듯 당신의 존재 역시 그 자체로 이미 우주의 완벽한 표현이기 때문입니다. 그러니 이제는 성공한 삶 혹은 실패한 삶이라는 이분법적인 잣대를 스스로의 목에 들이대지 마십시오. 당신이 겪은 그 모든 기쁨과 슬픔, 영광과 오욕은 모두 본래 면목이라는 눈부신 보석을 닦아내기 위한 거친 숫돌이었을 뿐입니다. 숫돌에 깎이는 것은 겉면의 거친 때일 뿐, 그 안의 보석은 결코 깎이거나 변하지 않습니다. 당신의 본질은 그 어떤 시련 앞에서도 단 한 번도 훼손된 적이 없는 순수함 그 자체임을 잊지 마십시오. 이제는 오직 당신 자신을 향한 지극한 예경을 올리셔야 합니다. 남을 용서하는 일보다, 남을 사랑하는 일보다 100배, 1000배 더 시급하고 중요한 것은 평생을 자책과 의무감 속에 가두어 두었던 당신의 영혼을 온전히 해방하는 일입니다. 내가 그때 더 잘했어야 했는데라는 회한의 쇠사슬을 이제는 부처님의 지혜라는 가위로 과감히 끊어내십시오. 과거는 이미 죽은 시간이며 미래는 아직 오지 않은 환영입니다. 오직 지금 이 순간 평화롭게 숨 쉬고 있는 당신의 존재만이 유일한 진실입니다. 이 진실 속에는 늙음도 없고 병듦도 없으며 오직 영원한 생명의 환희만이 맥동하고 있습니다. 당신의 가슴 속에는 이미 수천 개의 태양보다 더 밝은 지혜의 빛이 숨어 있습니다. 그 빛을 가로막고 있는 것은 외부의 환경이 아니라 스스로를 초라하게 여기는 당신의 낡은 생각들입니다. 오늘 밤 고요히 눈을 감고 내면의 심연을 들여다보십시오. 그곳에는 아무런 소리도 없고 아무런 모양도 없지만 모든 것을 알고 모든 것을 느끼는 신령스러운 불성이 좌정해 계십니다. 그 부처님은 당신이 화를 낼 때도 함께 계셨고 당신이 눈물 흘릴 때도 곁을 떠나지 않으셨습니다. 이제 그 부처님과 하나가 되어 보십시오. 내가 곧 부처요. 부처가 곧 나라는 그 장엄한 일체감을 체험할 때 비로소 죽음의 공포조차 아침 안개처럼 자취를 감추게 될 것입니다. 당신은 시작도 없고 끝도 없는 영원한 생명의 바다입니다. 그 바다 위에서 일어나는 작은 파도들의 마음을 뺏기지 말고 깊고 깊은 바다 밑바닥의 그 절대적인 고요를 누리십시오. 그것이 바로 본래 면목을 되찾은 대자유인의 삶이며 우리 어르신들이 남은 생애 동안 누려야 할 마땅한 권리입니다. 당신은 이미 충분합니다. 당신은 이미 완벽합니다. 이제 그 눈부신 진실의 품 안에서 평온하게 안식하십시오. 이제는 우리 생명의 가장 깊은 밑바닥, 그 서늘하고도 명징한 침묵의 소리에 귀를 기울여 보십시다. 우리는 평생 세상의 온갖 소음과 타인의 목소리에 길들여져 정작 내 안에서 울려 퍼지는 존재의 고동 소리를 외면하며 살아왔습니다. 누군가 나를 칭찬하면 구름 위를 걷듯 들떴고 누군가 나를 비난하면 끝없는 나락으로 떨어지는 듯한 고통에 몸부림치기도 했습니다. 하지만 가만히 생각해 보십시오. 그 모든 칭찬과 비난이 지나간 자리에 남는 것은 무엇입니까? 그것은 마치 허공을 가로지르는 비행기의 항저운처럼 잠시 머물다 흩어지는 환영일 뿐입니다. 당신의 본래 면목은 그 어떤 찬사에도 교만해지지 않으며 그 어떤 모욕에도 상처 입지 않는 저 깊은 심해의 고요함과 같습니다. 이제는
그 흔들림 없는 중심을 회복해야 합니다. 밖에서 나를 찾아 헤매던 그 오랜 방황을 끝내고 이미 완벽하게 갖추어져 있는 내면의 평화로 걸어 들어가야 할 시간입니다. 당신은 결코 혼자가 아닙니다. 온 우주의 생명력이 당신의 숨결 속에 깃들어 있으며 부처님의 무량한 지혜가 당신의 눈동자 속에 이미 박혀 있습니다. 다만 우리가 나라는 좁은 생각의 울타리에 갇혀 그 거대한 바다를 보지 못했을 뿐입니다. 우리가 나이가 든다는 것은 상실의 과정이 아니라 오히려 불필요한 것들을 걷어내고 본질로 돌아가는 눈부신 회귀의 과정입니다. 젊은 날에 화려했던 육체적 힘이나 사회적 지위는 마치 봄날의 꽃잎처럼 화사했지만 그것이 영원할 수는 없는 법입니다. 꽃이 져야 비로소 열매가 맺히고 잎이 떨어져야 나무에 참된 골격이 드러나듯이 우리 인생의 황혼기는 껍데기를 벗고 알맹이로 거듭나는 가장 성스러운 계절입니다. 이제는 거울 속에 비친 주름진 피부나 흐릿해진 시력을 보며 한숨 짓지 마십시오. 그것은 당신이라는 거대한 우주가 이제는 형상을 넘어 무형의 진리로 나아가고 있다는 숭고한 신호입니다. 육신의 눈이 어두워질수록 마음의 눈은 더 밝아져야 하며 귀가 멀어질수록 내면의 진리 소리는 더 크게 들려야 합니다. 당신의 본래 얼굴은 늙음과 젊음이라는 이분법적인 틀에 갇히지 않는 영원한 현재의 빛입니다. 그 빛을 발견하는 순간 당신은 더 이상 죽음을 두려워하는 가련한 생명이 아니라 죽음조차도 하나의 옷을 갈아입는 과정으로 여길 수 있는 대자유인이 됩니다. 지금 이 순간 가슴을 펴고 우주의 기운을 온몸으로 받아들여 보십시오. 당신의 한 호흡이 온 우주의 공기와 맞닿아 있고 당신의 한 생각이 법계의 모든 존재와 보이지 않는 끈으로 연결되어 있습니다. 당신은 고립된 섬이 아니라 무한한 바다의 일렁임입니다. 평생 내 것이라 고집했던 그 모든 집착의 끈을 이제는 부드럽게 놓아주십시오. 손을 펴서 텅 비워낼 때 비로소 온 우주가 당신의 손바닥 안으로 들어오게 됩니다. 무언가를 소유하려 할 때는 그 소유물의 노예가 되지만 모든 것을 내려놓을 때는 비로소 온 세상의 주인이 되는 법입니다. 이것이 바로 부처님이 가르쳐 주신 본래 면목의 대권능입니다. 당신의 마음 속에는 이미 세상을 구제하고도 남을 자비의 샘물이 솟구치고 있습니다. 그 샘물을 가로막고 있는 미움과 원망, 그리고 스스로를 향한 가혹한 잣대를 이제는 거두어 들이십시오. 당신은 존재만으로도 이미 충분히 거룩하며 당신의 미소 하나가 삭막한 세상을 밝히는 가장 따뜻한 등불이 됩니다. 오늘 하루도 세상을 향해 쏟았던 그 애틋한 시선을 이제는 오롯이 당신의 내면으로 돌려보십시오. 그곳에서 당신을 기다리고 있는 진짜 당신, 즉 본래 면목과 따뜻하게 눈을 맞추어 보십시오. 아, 그동안 참으로 멀리 돌아왔구나. 하지만 너는 한 번도 나를 떠난 적이 없었구나. 하고 스스로를 향해 깊은 감사의 인사를 건네십시오. 당신의 본래 성품은 단 한순간도 당신을 버린 적이 없으며 당신이 가장 힘들고 외로운 순간에도 늘 곁에서 묵묵히 당신을 지켜보고 있었습니다. 이제 그 영원한 동반자와 하나가 되어 남은 여정을 걸어가십시오. 당신의 발걸음마다 평화가 깃들 것이며 당신의 호흡마다 환희가 샘솟을 것입니다. 당신은 이미 완성된 부처입니다. 그 눈부신 진실을 믿고 이제는 대자유의 바다를 유유히 헤엄치며 그 장엄한 생명의 축제를 만끽하시길 바랍니다. 인생이라는 거대한 연극의 막이 서서히 내려갈 때 비로소 우리는 분장을 지우고 거울 앞에 홀로 서게 됩니다. 평생을 나라고 믿고 살았던 수많은 역할과 명칭들이 썰물처럼 빠져나간 자리에는 과연 무엇이 남아 있습니까? 그 텅 빈 자리에 오롯이 깨어있는 그 성품, 그것이 바로 세월이 결코 앗아갈 수 없는 당신의 진짜 얼굴입니다. 사람들은 흔히 육신이 쇠약해지는 것을 보며 존재가 사그라든다고 말하지만 지혜로운 이는 그 껍데기의 균열 사이로 새어나오는 본래의 빛을 봅니다. 옹기 그릇이 깨져도 그 안을 채우고 있던 허공은 깨지지 않듯이
당신의 본질은 육신의 노쇠함과는 아무런 상관이 없는 영원한 생명력 그 자체입니다. 한번 가만히 자문해 보십시오. 잠들었을 때나 깨어 있을 때나 기쁠 때나 슬플 때나 변함없이 나를 지켜보고 있는 그 무엇은 어디에서 왔습니까? 그것은 배운 적도 없는데 이미 알고 있으며 닦은 적도 없는데 이미 빛나고 있습니다. 세상의 모든 지식은 밖에서 들어온 것이지만 이 신령스러운 지각 능력은 당신이 태어나기 전부터 이미 갖추고 있었던 본래의 보물입니다. 이제는 밖에서 등불을 찾으려 애쓰지 말고 이미 내 안에서 세상을 환히 비추고 있는 이 등불을 믿고 의지해야 합니다. 남들의 평가에 일희일비하던 그 오랜 습관을 멈추고 어떤 바람에도 흔들리지 않는 내면의 태산 같은 고요함 속에 좌정하십시오. 세월이 남긴 주름은 당신이 세상과 부딪히며 겪어온 훈장이자 흔적일 뿐입니다. 그 주름진 피부 아래 흐르는 피와 그 피를 돌게 하는 생명의 의지는 단 한순간도 늙은 적이 없습니다. 나는 늙었다는 생각은 뇌가 만들어낸 하나의 정보일 뿐, 당신의 참 생명은 그 정보에 물들지 않습니다. 마치 영화 화면 속에서 집이 불타고 홍수가 나도 스크린 자체는 타지도 않고 젖지도 않는 것과 같습니다. 당신은 당신의 인생이라는 영화를 비추는 스크린이지 그 영화 속에서 고통받는 주인공이 아닙니다. 이 명백한 사실을 깨닫는 순간 당신은 비로소 생로병사라는 거대한 굴레로부터 자유로워진 대자유인이 됩니다. 이제는 마음의 문을 활짝 열고 우주의 무한한 지혜를 받아들이십시오. 당신의 마음은 본래 가난하지 않았습니다. 우주 전체를 다 채우고도 남을 만큼 넉넉하고 풍요로운 것이 당신의 본성입니다. 다만 나라는 작은 욕심의 항아리에 갇혀 그 풍요를 누리지 못했을 뿐입니다. 항아리를 깨뜨려 보십시오. 그 즉시 당신의 마음은 허공과 하나가 되고 당신의 호흡은 우주의 맥박과 하나가 됩니다. 이 경지에 이르면 삶과 죽음은 그저 옷을 갈아입는 것처럼 가벼운 일이 됩니다. 당신은 죽을 수 없는 불멸의 존재입니다. 본래 면목은 태어난 적이 없기에 죽을 수도 없으며 만들어진 것이 아니기에 파괴될 수도 없습니다. 그동안 세상을 위해 타인을 위해 쏟았던 그 애틋한 정성을 이제는 오직 당신의 참모습을 발견하는 데 쏟으십시오. 세상 그 무엇보다 고귀한 것은 바로 지금 이 순간 살아있는 당신의 존재 그 자체입니다. 한 번의 호흡에 온 우주를 담고 한 번의 미소에 천년의 어둠을 걷어내십시오. 당신의 본래 얼굴은 이미 완성되어 있습니다. 더 이상 닦을 것도 없고 보탤 것도 없습니다. 그저 그 눈부신 진실을 믿고 남은 여정을 걸림없는 구름처럼 평화롭게 소유하십시오. 그것이 바로 생의 가장 아름다운 완성입니다. 인생의 굽이기를 돌아 이제 막다른 골목이 아니라 광활한 바다 앞에 섰음을 직시해야 합니다. 흔히들 나이가 들어 기력이 쇠하는 것을 보며 무언가 소중한 것을 잃어가는 과정이라 여기지만 실상은 겹겹이 쌓여있던 가짜 껍질들이 하나둘씩 허물어지며 알맹이가 드러나는 성스러운 시간입니다. 평생을 나라고 굳게 믿어왔던 이름 석자, 사회적 직함, 가족 안에서의 역할은 사실 진정한 당신의 모습이 아니었습니다. 그것은 인연이라는 바람이 잠시 불어와 만들어낸 모래성일 뿐, 바람이 잦아들면 다시 평평한 모래사장으로 돌아가는 것과 같습니다. 이제 그 모래성이 무너지는 것을 슬퍼하지 말고 그 바탕이 되었던 변치 않는 대지를 바라보십시오. 당신의 본래 면목은 태어난 적이 없으므로 죽을 수도 없으며 만들어진 것이 아니기에 결코 파괴될 수도 없는 불멸의 금강석과 같습니다. 무소의 뿔처럼 혼자서 가라는 가르침은 외톨이가 되라는 뜻이 아닙니다. 이 세상 그 어떤 것에도 기대지 않고 오직 내 안의 등불만을 의지하여 당당하게 서라는 자존의 선언입니다. 우리는 평생 타인의 인정에 목말라 했고 누군가 나를 알아주지 않으면 가슴을 쥐어뜯으며 괴로워했습니다. 하지만 이제는 알아야 합니다. 당신을 가장 잘 알고 가장 깊이 사랑해 줄 수 있는 유일한 존재는
바로 당신 자신뿐이라는 사실을 말입니다. 밖으로 향하던 그 간절한 구걸의 손길을 거두어드리고 내면의 심연의 좌정에 있는 진짜 주인공에게 정중히 예를 갖추십시오. 당신의 마음은 이미 온 우주를 다 담고도 남을 만큼 넉넉하며 당신의 지혜는 수천 년의 어둠을 단숨에 밝힐 만큼 찬란합니다. 육신이라는 낡은 옷이 헤어지는 것을 보며 슬퍼할 이유가 전혀 없습니다. 옷이 낡으면 새 옷으로 갈아입듯 생명의 에너지는 형태를 바꿀 뿐 단 한순간도 소멸되지 않습니다. 저녁 노을이 붉게 타오르는 것은 태양이 죽어가는 것이 아니라 내일의 새로운 아침을 준비하는 웅장한 축제입니다. 당신의 삶 또한 이와 같습니다. 황혼의 고요함 속에서 비로소 보이는 저 멀리 별들의 반짝임을 보십시오. 한낮의 뜨거운 태양 아래서는 결코 볼 수 없었던 그 영원한 진리의 빛들이 이제야 비로소 당신의 눈앞에 선명하게 드러나고 있습니다. 당신은 단순히 한 명의 인간으로 태어나 늙어가는 존재가 아니라 우주 그 자체가 인간의 형상을 입고 잠시 여행을 온 위대한 생명의 화신입니다. 이제는 그 어떤 경계에도 걸림이 없는 대자유인이 되십시오. 미련이라는 밧줄로 과거를 붙잡지 말고 걱정이라는 그물로 미래를 가두지 마십시오. 오직 지금 이 순간 들이마시고 내쉬는 숨결 하나에 온 우주를 담아 평화롭게 머무르면 그뿐입니다. 당신이 평온하면 온 세상이 평온해지고 당신이 미소 지으면 온 우주가 함께 춤을 춥니다. 본래부터 아무런 부족함이 없었던 그 눈부신 자리, 단 한 점의 오염도 허락하지 않는 그 청정한 본래 면목의 품 안에서 이제는 마음껏 쉬고 마음껏 유희하십시오. 당신은 이미 완성된 존재이며 당신의 존재 자체가 이 세상에 내리는 가장 큰 축복입니다. 성불하십시오.